안녕하세요, 크아. 네. 뒤에 박스가 없는 배경이라 조금 놀라셨죠? 여기가 어디냐면, 제가 계속 얘기 드렸던, 네, 오늘 드디어 이지 500을 제가 찾았습니다. 이지 500을 찾았고요. 한 번도 독일 모습 제대로 안 보여드린 것 같아서, 지금 보이는 이런 건물들이 정말 독일 모습이고요. 여기는 제가 독일에 살게끔 만들어줬던 그 곳, 네, 제가 가장 오래 일했던 곳에서 가까운, 네, 짠, 드디어 이지500 제품이 왔습니다. 네, 이지500 하이라고 여기 적혀 있고요. 저가 이거는 깔창을 깔기 위해서 265로 제가 구매를 했어요. 일단 신발 보여드리기 전에, 일단 동네 너무 이쁘지 않나요? 이게 정말 독일 전통, 네, 건물이고요. 일단은 신발을 보여드리기 전에, 오늘 제가 조금 신나는 이유가 또 있는 게, 보시면, 네, 드디어 제가 올리비에 킴 제품을 첫 실착했습니다. 네, 오늘 이런 식으로 신발을 보여드릴 수 있는 게 참 좋고요. 이제 박스를 열어서 보여드리겠습니다. 네. 와. 네. 제가 이지 500을 처음으로 봤던 거는, 네, 데저트렛? 네, 사막지. 이지 500 처음 나왔을 때, 그때 당시에는 제가 이 근처, 네, 한국 신화에서 오래 일할 때죠. 그때 당시에 저만큼 신발도 좋아하고 옷 좋아하는 친구가, 네, 같이 일을 하고 있어서 그 친구 걸로 먼저 봤던 적이 있어요. 이 어, 아웃솔이라고 해야 되나? 네, 네, 아웃솔이 너무 예뻐서, 그러니까 밑창이 너무 예뻐서 정말 괜찮네 라고 하면서 사고 싶었거든요. 부스트 제품은 아니에요. 네, 논마킹이라고 되어 있고요. 네, 논마킹 제품, 네, 그대로 나와 있습니다. 이게 미끌림 방지용이라고 하죠. 그리고 이거는 아디다스에서 제가 이런 농구화에 많이, 네, 들어가는 걸로 알고 있는데, 그만큼, 네, 그리고 엄청 가볍습니다. 네, 그리고 색상도 지금 너무 예뻐요. 와, 진짜 미쳤어요. 제가 이거는 계속 얘기 드렸던 이유가 딱 하나예요. 진짜 실물 보기도 전에 그냥 얘는 감이 왔어요. 아, 얘는 진짜다. 근데 진짜네요. 와, 너무 예쁘죠. 아, 이거 신었을 때를 상상하면, 와, 이렇게, 아이고야. 네, 신었을 때를 상상했을 때 너무 예쁩니다. 지금 신지는 않을 거예요. 왜냐면 제가 신는 신발들은 전부 다 스프레이를 뿌려서, 네, 오염되지 않도록 하고 난 다음에 신거든요. 얘도 그 진행을 하고 난 다음에 신을 거라 지금 신진 않을 거지만, 와, 진짜 너무 이쁘네요. 네, 와, 이거 한국에서 구하기 쉽나요? 구하기 쉬우시면 당장 사세요. 네, 좀 자세히 보여드릴게요. 네, 진짜 이쁘죠? 어디 하나 흠잡을 때 진짜 없습니다. 제가 느꼈을 때는, 와, 네, 진짜 너무 이뻐가지고, 일단, 그리고 일단 엄청 가볍다는 거. 네, 지금 제가 신고 있는, 네, 포스 로우보다 더 가벼워요. 한번 잠깐 벗어서 비교를 해볼게요. 네, 아니다, 비슷하네요. 얘 가볍게 나왔네요. 원래 포스 로우가 좀 무겁게 나오는데, 이게 또 안에서 봤을 때랑 밖에서 나와서 보는 거랑 또 느낌이 다릅니다. 아무튼, 예, 이쁘죠? 제가 얘기 드렸던 클라포스보다 이쁘다는 그 신발. 네, 그 신발이고, 얘는
지금 2,500 제품. 지금 바깥 날씨가 조금 추워요. 근데도 제가 신발을 제대로 보여드리기 위해서 네, 옷을 벗고 네, 지금 보여드리고 있는데 리뷰를 딱히 안 해도 될 것 같아요. 지금 진짜 제가 스톤 나올 때부터 저는 솔직히 여기가 메쉬로 되어 있는 것보다 이렇게 네, 이걸 뭐라고 해야 될지 모르겠는데 이 느낌 자체도 너무 좋았거든요. 볼록이는 이 느낌. 네, 하나씩 이렇게 볼록볼록 나왔잖아요. 네, 이렇게 볼록이는 이 느낌도 너무 좋았기 때문에 엄청 기대를 했어요. 진짜 원래 스톤 제품 됐으면 스톤 제품도 제가 아마 실착을 했을 거예요. 근데 걔는 떨어져가지고 이지가 한국이 더 싸요. 네, 외국에선 이지는 아직까지 뭐 저던이 저던하는 만큼 이지도 이지를 하고 있습니다. 그리고 옵시디언 같은 것도 제가 오프라인 매장을 한번 갔다가 가격도 까무러쳐가지고 됐다고 하고 그냥 왔거든요. 500유로를 부르는 거예요. 한국 돈으로 65만원. 아무리 매장이니까 더 비싸게 부른 건 맞겠죠. 그래도 너무 비싸게 불러가지고 네, 아무튼 이런 신발 계속 보여드리고 네, 뒤에 지금 독일 관광객 아니면 주민들이 지나가기 때문에 잠시 앞으로 왔습니다. 아무튼 오늘 영상은 아주 짧게 마무리가 될 것 같은데 일단은 제 맘에는 너무 들어요. 네, 그리고 너무 예쁘고 이거를 딱 봤을 때 팔고 싶다가 아니라 신고 싶다라는 생각이 딱 듭니다. 그리고 안에 네, 끈은 대충 헐렁하게 묶으면 될 것 같네요. 보니까 왜냐면 얘가 잡아주는 게 다 돼 있고요. 네, 안쪽에 다 네, 실밥 처리가 돼 있네요. 그리고 안에 보시면 네, 안 보인다. 얘가 분리가 되나? 네, 밑창이 보시면 네, 분리가 되네요. 이지. 네, 네, 이 아웃솔이 들어가 있기 때문에 얘가 나름 편하다고 들었는데 저는 깔창을 깔 거라. 아무튼 일단 제가 추워서 영상을 이제 슬슬 마무리를 져야 되겠네요. 제가 신을 거라고 지금 막 다루는 게 아니라 네, 이게 깔창 까는 거가 조금 힘드네요. 아무튼 지금 제가 조금 상기돼 있죠. 네, 춥기도 춥고 네, 그리고 신발도 너무 이쁘고 기분이 조금 업돼 있습니다. 그리고 오랜만에 오래 일했던 매장을 갔더니 반겨주시는 분들도 있고 네, 원래 봤던 분들도 있고 그러면서 기분이 조금 좋아지긴 했어요. 사실 지금 제가 독일 살면서 얻어낸 거라고는 네, 이런 식으로 네, 저는 끈을 왕창 풀러서 네, 매야 될 거예요. 왜냐면 깔창을 낼 거니까. 그렇게 되면 얘가 묶이나 안 묶이나 봐야 되는데 이거까지는 네, 지금 하지 않고 그냥 이쪽 제품으로 보여드리면서 영상 마무리 짓겠습니다. 항상 제가 산으로 가기 때문에 오늘도 네, 제 영상 봐주셔서 너무 감사하고요. 좀 특이하지만 네, 제가 살았던 네, 오버제 여기가 제일 오래 살았어요. 여기서 4년 살았으니까 네, 여기를 보여드릴 수 있는 것도 지금 조금 기쁘고 네, 그리고 이제 곧 한국을 들어갈 예정이라 조금 복잡하면서 미묘한 감정이 들긴 하지만 아무튼 신발도 보여드릴 수 있고 독일도 보여드릴 수 있고 보시면 아시겠지만 저 머리 잘랐거든요. 네, 머리 자른 것도 보여드릴 수 있고
여러 가지 많이 보여드린 것 같아서 이번 영상은 그냥 저 혼자 기분은 좋네요. 네. 좀 추워서 진짜 마무리 짓겠습니다. 오늘도 영상 봐주셔서 감사하고요. 다음에는 네 조금 더 좋은 영상 그리고 한 번에 네 고해 상사 및 네 진짜 호주와 독일 워킹홀리데이 비교 영상 조만간 올릴 거니까 한번 봐주시고요. 그러면 다음에 또 뵐게요. 그러면 다음에 뵈는 걸로.